이슈 뉴스 러블리 시크 마마무 솔라 화이트 윈드 콘셉트 포토 공개 사진은 데뷔 w 제공 헤럴드 팜는 안태현 기자 마마무 솔라의 새 앨범 화이트 윈드 w 화이트 윈드 콘셉트 포토가 공개돼 마마무는 오늘 5일 정오 공식 sms를 통해 아홉 번째 미니 앨범 화이트 윈드 화이트 윈드 콘셉트를 담은 솔라의 무빙 티저 및 게임 콘셉트 포토를 게재했다 공개된 무빙 티저 속 솔라는 고도하면서도 사랑스러운 매력으로 시선을 사로잡는다 고도한 표정으로 손키스와 윙크를 날리며 빛나는 비주얼을 자랑했다 이내 솔라는 카메라를 향해 깊은 눈빛을 발산 이번 앨범의 콘셉트인 화이트 를 자신만의 분위기로 표현했다 또 함께 공개된 사진에서 솔라는 상큼 발랄한 내 역으로 반전을 선사했다 오렌지색 티셔츠의 색 색깔의 머리핀으로 포인트를 주얼어 불리한 분위기를 다 냈다 앞서 공개된 문별의 이어 솔라의 개인 콘셉트 포토가 공개되며 새 앨범 화이트 윈드 에 대한 기대감은 더욱 높아지고 있는 상황이다 마마무는 1년간 선보인 포시즌 포 컬러 프로젝트의 마지막 컬러인 화이트 를 담은 새 앨범으로 돌아옵니다 화이트 윈드 화이트 윈드 는 휘인의 상징 인 화이트의 휘인을 뜻하는 바람 와인 앤디 을 더한 말로 새하얀 도화지로 시 작한 마마무의 첫 만남부터 지금까지의 스토리를 담아낼 예정이다 한편 마마무는 14일 오후 6시 9번째 미니 앨범 화이트 윈드 화이트 윈드를 발표한다 p o p n e w s 골뱅 e h e r a e l d c o r p 닷컴 카피라이츠 무단 전제 및 재배포 금지 다른 포토 더보기 별표 헤럴드 경제에서 제공하는 관련 기사입니다